అండి. నమస్తే. వెల్కమ్ టు మై ఛానల్. హలో అండి. నమస్తే. ఈరోజు మీకు మన ఇంట్లోనే హెయిర్ బ్యాండ్స్ ఎలా తయారు చేయాలనేది మీకు చూపించబోతున్నాను. సో చాలా వరకు వేస్ట్ క్లాత్లు అనేటివి ఉంటాయి మన ఇంట్లో. సో మీరు స్టిచ్చింగ్కి ఇచ్చుంటారు కదా మీ డ్రెస్సెస్ని. అప్పుడు మీరు ఆ మ్యాచింగ్ క్లాత్ ఎలాగైనా కొద్దిగా వేస్ట్ అయిపోయి ఉంటుంది. సో ఆ క్లాత్ని మీరు కొంచెం మీ టైలర్ని అడిగి తీసుకోవచ్చు. సో అలా తీసుకున్న తర్వాత ఇలాగా మీ దగ్గర ఉంటాయి కదా వేస్ట్ క్లాత్స్. సో ఏ కలర్ డ్రెస్ వేసుకున్న ఆ కలర్ డ్రెస్ హెయిర్ బ్యాండ్ని మీరు ఇంట్లోనే ఈజీగా తయారు చేసుకోవచ్చు. సో మన ఇళ్ళలో మనం హెయిర్ బ్యాండ్స్ ఇలాంటివి యూస్ చేస్తూనే ఉంటామండి. సో ఇక్కడ నేను కలర్స్ మీకు బాగా క్లియర్గా కనిపించడానికి కలర్ తీసుకున్నాను. సో బ్లాక్ అయినా సరిపోతాయి. సో ఈ రబ్బర్ బ్యాండ్స్ కనుక మనం యూస్ చేసినటువంటి బాగా ఫ్లెక్సిబుల్గా వచ్చేసాయి మన హెయిర్ బ్యాండ్స్ అనేవి. సో నేను ఇక్కడ మీకు ఈ క్లాత్ని ఎలా కట్ చేయాలనేది చూపిస్తాను. ఫస్ట్ ఆఫ్ ఆల్ నేను మెజర్ తీసుకొని ఎలా కట్ చేయాలని చూపిస్తాను. సో ఆ మెజర్మెంట్తో మీరు కట్ చేశారంటే పర్ఫెక్ట్గా మీకు ఫ్రిల్స్గా వస్తాయి బాగా. సో మనం ఇక్కడ చూపించిన విధంగా 3 ఇంచెస్ తీసుకోవాలి. ఎక్స్ట్రా అనేది కట్ చేసేసుకుందాం. 3 ఇంచెస్ ఫోల్డ్ చేస్తే 1.5 ఇంచ్ ఉండాలి. లాంగ్ 20 ఇంచెస్ తీసుకున్నాను. ఇలాగైతే మనకు ప్రిల్స్ అనేది చాలా బాగా వస్తుందండి. మీరు ఇలాగ టేప్ యూస్ చేయాలని కట్ చేసుకోవాలని ఏం లేదు. మీరు అందాజుగా కట్ చేసేసుకోవచ్చు. ఇప్పుడు మనం ఇంకో క్లాత్ తీసుకుందాం. సో ఇది కూడా మనకు వేస్ట్ క్లాతే కదా. సో ఇప్పుడు మనం తీసుకున్న మెజర్మెంట్తోనే ఈ క్లాత్ కూడా అలానే కట్ చేసి పెట్టుకుందాం. మీ దగ్గర ఈ రబ్బర్ బ్యాండ్స్ లేకుండా ఉంటే మన దగ్గర ఓల్డ్ సాక్స్ ఉంటుంది కదా, ఆ సాక్స్ కూడా మనం తీసుకొని ఆ ఎడ్జ్లో ఇక్కడ చూపించిన విధంగా బాగా ఫ్లెక్సిబుల్గా ఉంటుంది కదా, అక్కడ అదే ప్లేస్లో మనము ఇంత సైజులో కట్ చేసుకున్నామంటే రబ్బర్ బ్యాండ్ ఏ సైజులో ఉంటుందో ఆ సైజులో మనం కట్ చేసుకున్నామంటే ఈ మనకు రబ్బర్గా కూడా యూజ్ అవుతుంది. ఓకే, దీన్ని ఎలా స్టిచ్ చేసుకోవాలో చూసేద్దాం. సో ఇక్కడ చూపించిన విధంగానే ఫోల్డ్ చేసుకొని స్టిచ్ చేసుకుందాం. 2 సైడ్స్ మనం స్టిచ్ చేసుకోవాలి. టూ సైడ్స్ ఇలా స్టిచ్ చేసుకున్న తర్వాత ఇలా ఫోల్డ్ చేసుకొని మనం స్టిచ్చింగ్ సైడ్ బ్యాక్ సైడ్ అవుట్ సైడ్ కనిపించేలాగా చూసుకోవాలి. ఇలా రబ్బర్ బ్యాండ్ తీసుకొని సో మీకు ఇక్కడ 3 మెథడ్స్ నేను చూపించబోతున్నాను. ఇక్కడ చూపించిన విధంగా స్టిచ్ చేసుకుందాం. అంటే మనం ఎక్కడ కూడా రబ్బర్ అనేది కట్ చేయడం లేదు, ఇలా నాట్ కూడా వేయడం లేదు. డైరెక్ట్గా ఇలా స్టిచ్ చేసి ఫోల్డ్ చేయడమే. ఇలా వచ్చిన తర్వాత మనం ఫుల్గా స్టిచ్ చేసుకున్న తర్వాత మనకు ఉల్టా ఉంది కదా, దీన్ని మనం ఇలాగ నేను ఇక్కడ చూపించిన విధంగా ఫోల్డ్ చేసుకోవాలి. రివర్స్ చేసుకుందాం. సో మనకి ఇలా చేత్తో మనకు రాలేదు అంటే మనం స్క్రూ డ్రైవర్ని కానీ అలాగే ఏదైనా ఒక కడ్డీ అలాంటిది ఏదైనా తీసుకునైనా మనము ఇలాగా రివర్స్ చేసేసుకోవచ్చు. చూస్తున్నారుగా, రివర్స్ చేసుకున్న తర్వాత మనకి నీట్గా మన హెయిర్ బ్యాండ్ అనేది తయారైపోయింది. పర్ఫెక్ట్.
మనకు ఒక చోట ఓపెన్ అయి ఉంటుంది కదా, ఆ ఓపెన్ని మనము స్టిచ్ చేసుకుంటే సరిపోతుంది. 2 సైడ్స్ స్టిచ్ చేసుకుంటే చిన్న స్టిచ్చింగ్ అంటే రఫ్ లాక్ చేసుకున్నామంటే సరిపోతుంది. సో ఇదే విధంగా ఇప్పుడైతే నేను డైరెక్ట్గా రబ్బర్ బ్యాండ్ పెట్టి ఎక్కడ రబ్బర్ బ్యాండ్ కట్ చేయకుండా మీకు ఒక మెథడ్ చూపించాను. ఇంకొక మెథడ్ నేను చూపిస్తాను. సో ఈ మెథడ్ అనేది మనం రబ్బర్ బ్యాండ్ ఇది అయితే ఇంకా ఈజీగా ఉంటుంది. అదైతే ఎక్కడ మనము కట్ చేయకుండానే ఉంటుంది. దీనికైతే మనము రబ్బర్ బ్యాండ్ కట్ చేసుకునేలాగా మనం సో 2 సైడ్లు ముందు ఎలా స్టిచ్ చేసాం అలాగే స్టిచ్ చేసుకుందాం. సో మన స్టిచ్చింగ్ అయితే అయిపోయింది కదా, ఇప్పుడు దీన్ని మనం రివర్స్ చేసుకుందాం. సో రివర్స్ చేసుకున్న తర్వాత మనం రబ్బర్ బ్యాండ్ తీసుకుందాం, మ్యాచింగ్ రబ్బర్ బ్యాండ్ తీసుకుందాం. సో దీన్ని మనం కట్ చేసుకోవాలి. కట్ చేసుకున్న తర్వాత ఒక పిన్ అయితే దీనికి పెట్టేసి, ఈ మెథడ్ అయితే అందరికీ తెలుసు కదా, మనం ఇలాగా ఈ సైడ్ నుంచి ఆ సైడ్కి రబ్బర్ బ్యాండ్ని తీసేసుకుందాం. సో ఇలా తీసుకున్న తర్వాత ఇది ఉంది కదా, మనం నాట్ అయినా వేసుకోవచ్చు, ఇట్స్ నాట్ ఏ ప్రాబ్లం. మనం ఇక్కడ ఒక స్టిచ్ రఫ్ చేసుకున్నామంటే అసలు మనము నాట్ వేయడం కన్నా ఇది ఇంకా స్ట్రాంగ్గా ఉంటుందని నేను నాట్ వేయలేదు. సో ముందు చెప్పిన విధంగా మనం ఆ సైడ్ ఈ సైడు ఎడ్జ్లో కనుక ఒక స్టిచ్ చేసుకున్నామంటే ఇంకేది ఓపెన్ అవ్వదు. సో చూస్తున్నారుగా, మనకు 2 రబ్బర్ బ్యాండ్లు అయితే రెడీ అయిపోయాయి. సో అందరి ఇళ్ళల్లోనూ మిషన్స్ అనేవి ఉండవు కదా, స్టిచ్చింగ్ మిషన్స్. సో వాళ్ళ కోసం మనం చేత్తో ఎలాగా హెయిర్ బ్యాండ్స్ అనేవి ఎలా చేయాలనేది చూపిస్తాను. సో ముందు కట్ చేసి పెట్టుకున్నాం కదా, ఆ క్లాత్ని మనం మిషన్తో ఎలాగ స్టిచ్ చేసామో అదే విధంగా మనము నీడిల్తో స్టిచ్ చేద్దాం. సో మీకు ఇక్కడ చూపించిన విధంగానే మీరు స్టిచ్ చేసుకుంటే నీట్గా ఉంటుంది. సో బ్యాక్ సైడ్ మీకు కనిపించలేదు కదా, మనమైతే మ్యాచింగ్ కలర్ థ్రెడ్ మాత్రమే యూస్ చేయాలి. సో ఇక్కడ మీకు బాగా కనిపించాలని నేను ఇలా బ్లాక్ కలర్ యూస్ చేస్తున్నాను. సో ఇక్కడ చూపించిన విధంగా ఫుల్గా మనం స్టిచ్ చేసేసుకుందాం. సో ఇలా స్టిచ్ చేసుకున్న తర్వాత దీన్ని కూడా రివర్స్ చేసేసుకుందాం. సో మనం ఈ క్లాత్ని రివర్స్ అయితే చేసుకున్నాం కదా. సో ముందు చూపించిన విధంగానే ఒక రబ్బర్ బ్యాండ్ తీసుకొని దాన్ని కట్ చేసి, సో ఎలాగ చూపించానో అలాగైతే చేసేద్దాం. చూస్తున్నారు కదా ఎంత ఈజీగా మనం ఇంట్లోనే మిషన్ ఉన్నా లేకపోయినా కూడా ఎంత ఈజీగా మన హెయిర్ బ్యాండ్స్ మ్యాచింగ్ కలర్స్, మ్యాచింగ్ డ్రెస్కి కలర్స్ హెయిర్ బ్యాండ్స్, లాంగ్ హెయిర్కి అయితే సూపర్గా సెట్ అయిపోతాయి ఇవన్నీ. సో ఇంట్లోనే ఈజీగా అయితే మనం చేసేయచ్చు. చూస్తున్నారుగా, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.